10వ క్లాసునికి లవ్ అంట. నీకేం తెలుసు లవ్ గురించి దరిద్రుడా? 10వ క్లాసునికి లవ్ అంట, లవ్ ఫెయిల్ అయిందంట అప్పుడే. చిన్న వయసులోనే పెళ్లి చేసుకొని 2 పిల్లలు, కానీ ఆ తర్వాత జీవితం ఎలా ముందుకు వెళ్ళాలో అర్థం కాక కొంతమంది చచ్చిపోతున్నారు. మీ ఆడపిల్లలకి అమ్మ కొంచెం వివాహ వయసు వచ్చేంత పెళ్లి చేయబాకండి. కనీసం 18 సంవత్సరాలు నిండిన తర్వాత వివాహం చేయండి. మంచి సంబంధం వచ్చిందన్నయ్యా, ఉద్యోగం అన్నయ్యా అని 14 సంవత్సరాలకి 15 సంవత్సరాలకి పెళ్లి చేస్తే ఏమంటే వయసు రాకముందు 2 పిల్లలు, కానీ సంకలో ఒకరు కింద ఒకరు. అమ్మ వయసు ఎంత? 18 సంవత్సరాలు. అప్పటికే 2 పిల్లలు, కానీ ఇంకేం చేస్తుంది? జీవితం అంటే అర్థం కాక ఏమండి ఆ జీవితం ముగించుకొని అర్ధాంతరంగా ముగించుకొని అలా చేయబాకండి. మొత్తం ఊరికే ఏమండి లవ్ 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 అని చెప్పేసి, ప్రేమ అని చెప్పేసి. నా మాట వినండి. ఏంటి లవ్ అంటే? లవ్ అంటే తెలుసా నీకు? చచ్చేంత వరకు, చనిపోయేంత వరకు జీవితాన్ని పంచుకోవడం, పాలు పంచుకోవడం.